놀이터 가자 우리 놀이터 가자 일로와 일로와 꽃도 있다 꽃 아유 꽃 이쁘네 아유 꽃 이쁘네 가자 가자 꽃 보러 가자 꽃 꽃 어디있니 하엘아 꽃 어디있어 어제는 또 막 목들이 생겨서 힘들었대요 그래서 얘 햇볕 지금 내보내 보이려고 그러는데 몸이 아프니까 응 응 응 응 응 응 응 응 가자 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 이렇게 가자 가보자 저 가보자 놀이터 갈까 우리 햇볕을 봐야지 그럴수록 몸이 아플수록 옷은 얇게 입었는데 햇볕을 보고 비타민D 맞자 힘들어도 오빠도 그냥 콕 콜록콜록 갔는데 그래도 멀쩡하게 잘 돌아다니네 왜 놀이터 가자 우리 놀이터 갑시다 어딨어 응 보이지 고마워 고 sharks 감사합니다.